26。市場，市場內底麼个都賣。27。司機，駛車人，佢請司機駛車，載佢去飯店。28。算，算毋會好，算毋著。29。上班，打早就愛上班，真悿。30。頭家，該个頭家對人真好。31。頭路，你畢業了後，想討做麼个頭路？32。皮勞，買一个皮勞。33。做事，逐日做事做到暗暗。34。主任，主任，教務主任。